안녕하세요, 위아브러더스 에어컨입니다. 상세한 아파트 단지명은 영상에 현재 자막이 올라오고 있으니 참고하여주세요. 저희는 거주 중인 아파트에 시스템 에어컨 설치를 전문적으로 진행하고 있습니다. 현재 아파트에 거주하고 있는 상태에서 작은 방 두 곳에 이실 천정형 시스템 에어컨을 추가 설치하였습니다. 영상만으로 모든 궁금증이 해결되지 않았다면 추가적인 문의는 하단 링크의 카톡 채널을 이용하여 주시면 됩니다. 시청하여 주셔서 감사합니다.